นี้เราจะมาเก็บไข่ไก่ดำกันนะคะ อันนี้ก็จะเป็นการเตรียมเข้าอ่อยไก่นะเจ้า เรากำลังจะเอาไปอ่อยไก่ จะใส่น้ำเหียหน้อยเนาะ คนๆ หื้อเข้ากั๋น หื้อมันมอกปอเปียกอะค่ะ เฮาจะเริ่มไปอ่อยไก่ต๋อนเมื่อเจ๊า พร้อมกับเก็บไข่ไปตวยเลย นี่เป็นการเลี้ยงไก่แบบธรรมชาตินะเจ้า เป็นออร์แกนิก สังเกตดูมันจะเลี้ยงต๋ามธรรมชาติตี้เปิ้นเกยอยู่เนาะ แล้วเฮาก็กั้นบริเวณบ่หื้อเปิ้นออกไป มีบริเวณตี้เลี้ยงแบบชัดเจนนะคะ อ่อยเข้าหื้อไก่ต๋อนเมื่อเจ๊า เดี๋ยวไก่เปิ้นก็จะมากิ๋นของเปิ้นคนเดียวเนาะ อ่อยไก่ช่วงเจ๊า ส่วนมากไก่ก็จะหากิ๋นคนเดียว ตวยพ่อง ต๋ามบริเวณรอบๆ ตี้อยู่เนาะค่ะ นี่ก็จะอ่อยไก่ไว้เนี่ย เปิ้นก็จะหากิ๋น มันจะมีไก่ดำ ไก่บ้าน ไก่เมือง มันพอดีของมันนี่ อุตส่าห์ไปซื้อของมันนะเนี่ย กุ๊ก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  มา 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 โอ๊ะ นับก่อน อันนี้เป็นอันฟาร์มไก่ออร์แกนิกบ้านๆ ธรรมชาติโดยเลี้ยงเอง จะไปเก็บไข่ไก่ดำ อันนี้เป็นฟาร์มไก่อินทรีย์นะเจ้า อ๋อ ไข่ไก่อินทรีย์เลี้ยงแบบธรรมชาติเลย อันนี้มาเก็บไข่กู้เจ๊าเลยก่อเจ้า กู้เจ๊าเลยเจ้า โอ้โห อันนี้ดกขนาด โอ้ ได้ปอเต็มซาต้า แม่นเจ้า เปิ้นจะออเดอร์กั๋น ต้องสั่งก่อนค่ะ วันนึ่งก็บ่ใจ้ได้นักนะ เฮาบ่ได้ควบคุมหื้อมันไข่ได้เนาะ มันเป๋นไข่อินทรีย์ต๋ามธรรมชาตินี่ ใช่ค่ะ นี่ ไก่เลี้ยงแบบธรรมชาติมาก ดู วิถีชีวิตชุมชนนะเจ้า อันนี้เลี้ยงไก่อินทรีย์แบบธรรมชาติเลย อันนี้ก็เป๋นก๋านเลี้ยงไก่บ้านฝางแม่ริมนะเจ้า ธรรมชาติดีมาก พอได้ไข่ไก่เสร็จ เฮาก็เอามาใส่ถาด ใส่แผงไข่เนาะ ถ้ามีนัก เฮาก็จะจัดส่งต๋ามออเดอร์ หรือถ้าบ่มี เฮาก็เอาไว้กิ๋นตวย ขายตวยนะเจ้า ไข่ไก่ดำ ค่ะ ก๋านเลี้ยงไก่ ฟาร์มไก่อินทรีย์เนาะค่ะ แบบจาวบ้านเลี้ยงกั๋นเองเนี่ยเนาะ ก็จะได้วิถีธรรมชาติแบบอี้อะค่ะ แล้วเจอกั๋นคลิปหน้านะเจ้า